Chapter 13. Ἡ φιλαδελφία μηνετῷ. Τῆς φιλοξενίας μὴ ἐπιλανθάνεσθε, διὰ ταύτης γὰρ ἐλαθών τινις ξυνιξάντες ἀγγέλους. Μιμνησκέσθε τῶν δεσμιῶν ὡς συνδεδέμενοι, τῶν κακουκούμενων ὡς καὶ αὗτοι ὄντες ἐν σώματι. Τίμιος ὁ γάμος ἐν πᾶσιν καὶ ἡ κοιτὴ ἀμιαντός, πορνοὺς δὲ καὶ μυκοὺς κρινεῖ ὁ Θεός. Ἀφιλαργύρος ὁ τρόπος ἀρκούμενοι τοῖς παρούσιν, αὐτὸς γὰρ εἴρηκεν οὐ μή σε ἀνῶ, οὐδ᾽ οὐ μή σε ἐγκαταλειπῶ. Ὥστε θαρροῦντας ἡμᾶς λεγεῖν Κύριος, ἐμοὶ βοήθος, καὶ οὐ φοβηθήσαμι, τί ποιήσει μοι ἀνθρώπος. Μνημονεύετε τῶν ἡγουμενῶν ὑμῶν, οἵτινες ἐλαλήσαν ὑμῖν τὸν λόγον τοῦ Θεοῦ, ὃν ἀναθεωροῦντες τὴν ἐκβάσιν τῆς ἀναστροφῆς μιμεῖσθε τὴν πίστιν. Ἱεσοὺς Χριστὸς χθὲς καὶ σήμερον ὁ αὗτος καὶ εἰς τοὺς αἰῶνας. Διδακαῖς ποικίλαις καὶ ξέναις μὴ παραφέρεσθε. Κἀλὸν γὰρ χαριτὶ βεβαιούσθαι τὴν καρδίαν, οὐ βρόμωσιν ἐν οἷς οὐκ ὠφεληθεῖσαν οἱ περιπατησάντες. Ἔχομεν θυσιαστήριον ἐξ οὗ φαγεῖν οὐκ ἔχουσιν ἐξουσίαν οἱ τῇ σκηνῇ λατρειοῦντες. Ὧν γὰρ εἰσφέρεται ζῷον τὸ αἷμα περὶ ἁμαρτίας εἰς τὰ ἅγια διὰ τοῦ ἀρχιερεῦς, τοὐτῶν τὰ σώματα κατακαῖται ἐξὼ τῆς παρεμβολῆς. Διὸ καὶ Ἰησοῦς, ἵνα ἁγιασῇ διὰ τοῦ ἰδίου αἵματος τὸν λαὸν ἐξὼ τῆς πύλης, ἐπάθη. Τοινοῦν ἐξερχώμεθα πρὸς αὐτὸν ἔξω τῆς παρεμβολῆς τὸν ὀνειδίσμον αὐτοῦ φερόντες. Οὐ γὰρ ἔχομεν ὧδε μενοῦσαν πόλιν, ἀλλὰ τὴν μελλοῦσαν ἐπιζητοῦμεν. Δι᾽ αὐτοῦ οὖν ἀναφερόμεν θυσίαν αἰνεσέως διὰ πάντος τῷ Θεῷ, τοῦτ᾽ ἐστιν κάρπον κελαιῶν ὁμολογοῦντων τῷ ὀνόματι αὐτοῦ. Τῆς δὲ εὐποιίας καὶ κοινωνίας μὴ ἐπιλανθάνεσθε, τοιαύταις γὰρ θυσίαις εὐαρεστεῖται ὁ Θεός. Πείθεσθε τοῖς ἡγουμένοις ὑμῶν καὶ ὑπηκέτε· αὐτοὶ γὰρ ἀγρυπνοῦσιν ὑπὲρ τῶν ψυχῶν ὑμῶν, ὡς λόγον ἀποδοσόντες ἵνα μετὰ χάρας τοῦτο ποιῶσιν, καὶ μὴ στεναζόντες· ἀλουσιτελὲς γὰρ ὑμῖν τοῦτο. Προσευχέσθε περὶ ἡμῶν, πεποιηθάμεν γὰρ ὅτι καλὴν συνείδησιν ἔχομεν ἐν πᾶσιν, καλῶς θέλοντες ἀναστρέφεσθαι. Περισσότερως δὲ παρακαλῶ τοῦτο ποιῆσαι, ἵνα τάχιον ἀποκατασταθῶ ὑμῖν. Ὁ δὲ Θεὸς τῆς εἰρήνης, ὁ ἀναγαγὼν ἐκ νεκρῶν τὸν ποιμένα τῶν προβατῶν τὸν μέγαν, ἐν αἵματι διαθήκης αἰωνίου τὸν Κύριον ἡμῶν Ἰησοῦν, καταρτίσαι ὑμᾶς ἐν πάντι ἐργῷ ἀγαθῷ εἰς τὸ ποιῆσαι τὸ θέλημα αὐτοῦ, ποιῶν ἐν ὑμῖν τὸ εὐαρέστον ἐνώπιον αὐτοῦ, διὰ Ἰησοῦ Χριστοῦ, ᾧ ἡ δόξα εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Ἀμήν. Παρακαλῶ δὲ ὑμᾶς, ἀδέλφοι, ἀνεκέσθαι τοῦ λόγου τῆς παρακλήσεως καὶ γὰρ διὰ βραχιὸν ἐπεστέλλω ὑμῖν. Γινώσκετε τὸν ἀδελφὸν Τιμοθέον ἀπολελούμενον μεθ᾽ οὗ ἐὰν τάχιον ἤρχηται ὄψωμαι ὑμᾶς. Ἀσπασᾶσθε πάντας τοὺς ἡγούμενους ὑμῶν καὶ πάντας τοὺς ἁγίους ἀσπαζόνται ὑμᾶς οἱ ἀπὸ τῆς Ἰταλίας. Ἡ χάρις μετὰ παντῶν ὑμῶν. Ἀμήν.